요즘 코골이 방지 제품 많이 사용하시죠? 그런데 대부분 효과가 거의 없었던 경험 있으실 겁니다. 이유가 있습니다. 대부분의 코골이는 수면 무호흡과 함께 그리고 혀 뒤쪽 기도가 좁아지면서 생기는데 시중 제품들은 대부분 코만 넓혀주는 방식이라서 정작 문제의 핵심인 혀가 뒤로 떨어지는 현상을 전혀 해결하지 못합니다. 그래서 코골이가 무호흡과 함께 있는 경우 우선 해야 할 것은 수면 다원 검사입니다. 검사로 코골이 무호흡의 심각도를 정확히 확인한 뒤 가장 효과적인 치료가 바로 양압기 치료예요. 양압기는 공기압력으로 기도를 지지해서 혀가 처지지 않도록 잡아주고 그 순간 코골이와 수면 무호흡이 동시에 거의 사라집니다. 시중 제품으로 해결이 안 됐다면 한 번쯤은 코골이 자체가 심각한 신호인지 확인해 보셔야 합니다. 잠 때문에 삶의 질이 계속 떨어지고 있다면 서울대학교 의학박사 출신 의료진이 19년 동안 수면 질환만을 진료해온 선릉역 코슬립 수면의원에서 정확한 검사로 원인부터 확인해 보는 게 더 빠른 해결 방법입니다.